Hello friends, I hope you are all doing fine. In this lesson you will learn natural objects vocabulary অর্থাৎ প্রাকৃতিক বস্তুসমূহের ইংরেজি শব্দের অর্থ। সো ভিডিওটি শেষ পর্যন্ত দেখতে থাকো, আশা করি নতুন কিছু শিখতে পারবে। Air, বাতাস। The Bay of Bengal, বঙ্গোপসাগর। Cloud, মেঘ। সাইক্লোন, ঘূর্ণিঝড়। কমেট, ধূমকেতু। ক্যানেল, খাল। ডিউ, শিশির। ডেল্টা, বদ্বীপ। ডিজার্ট, মরুভূমি। আর্থ, পৃথিবী। ফগ, কুয়াশা। ফরেস্ট, বন বা জঙ্গল। হারিকেন, প্রবল ঝড়। হিল, পাহাড়। আইস, বরফ। আইল্যান্ড, দ্বীপ। লেক, হ্রদ। মাউন্টেন, পর্বত। মুন, চাঁদ। নাইট, রাত। ওশান, মহাসাগর। পন্ড, পুকুর। রেইন, বৃষ্টি। রিভার, নদী। স্নো, তুষার। স্কাই, আকাশ। সান, সূর্য। স্টার, তারকা। স্ট্রম, ঝড়। সি, সমুদ্র। ভ্যালি, উপত্যকা। উইন্ড, বাতাস। ওয়ার্ল্ড, পৃথিবী। ভলক্যানো, আগ্নেয়গিরি। ওয়েভ, ঢেউ। ওয়াটারফল, জলপ্রপাত। সো এই ছিল কিছু ন্যাচারাল অবজেক্টের ভোকাবুলারি। আশা করি ভিডিওটি ভালো লেগেছে আর নতুন কিছু শিখতে পেরেছো। যদি নতুন কিছু শিখতে পারো তাহলে তোমার ফ্রেন্ডদের কাছে ভিডিওটি শেয়ার করো যাতে তারাও শিখতে পারে। আর এরকমই আরও নতুন নতুন ভোকাবুলারি ও দৈনন্দিন প্রয়োজনীয় বাক্য নিয়ে যদি ভিডিও পেতে চাও তাহলে আমাদের চ্যানেলটি সাবস্ক্রাইব করে বেল বাটন অন করে পাশে থেকো। ধন্যবাদ।